আজকের লাইভ দেখার জন্য। আমরা এই মুহূর্তে আছি সিলেটের ঐতিহ্যবাহী করিমুল্লাহ মার্কেট। করিমুল্লাহ মার্কেটের বর্তমান ব্যবসা এবং পরিস্থিতি কী বা কেমন চলছে, সে বিষয় নিয়ে আমরা ছোট্ট একটি ভিডিও উপস্থাপন করব, কারণ বেশ কিছুদিন ধরে আমরা আপনাদেরকে কোনো মার্কেটের ভিডিও দিতে পারি নাই। আজকে মার্কেটের অবস্থা এবং পরিস্থিতি নিয়ে ছোট্ট একটি ভিডিও উপস্থাপন করব। আশা করি আপনাদের ভালো লাগবে। ভালা আছইন নি? হুজুর, কিতা অবস্থা? ব্যবসা আইকান বাদে আপনার মানে খুব বেশি নি? তেল তো আপনারা বেচইন না, না তেলও লাগাইতা? চলের নি আগ থাকি বালা? কিতা খবর ভাই সাহেব, লাগাইছইন নি? সিলেটর ম্যাগাজিন ইত্যাদি তো আর রইছে না। বাম্পার অর নি? বাম্পারে তো মন ভরার মতো না, সুপার বাম্পার অইলে মন ভরলো অনে। ঠিক আছে না? সিরিয়াল। ব্যবসা মোটামুটি বাড়ছে না নি? এইটা কিতা চশমার দোকান নি ভাই? ইয়া, যে সুন্দর সুন্দর চশমা দেখি। হ্যাঁ, আমরা আছি করিমুল্লাহ মার্কেটে। করিমুল্লাহ মার্কেটে অনেক ভালো ভালো পুসপাসের চশমাও পাওয়া যায়। যারা টিকটক করেন তাদের জন্য অনেক ভালো চশমা। চশমার দামও বেশি নি, কারণ কম। পাইকারি নি? দোকানর নাম কিতা আপনার? কাদির ওয়াচ। করিমুল্লাহ মার্কেট নিচতলা কাদির ওয়াচ। মোটরসাইকেল পার্কিংয়ের ওই পাশ দিয়ে আসলে তাড়াতাড়ি আসা যায়। ভিতরে ঢুকেই কিন্তু পেয়ে গেলেন প্রথমে এই দোকানটি। মানিব্যাগ কিতা চামড়ার নি না চামড়া ছাড়া? চামড়াও আছে নি? ব্যবসা কিলা চলের এখন আপনার? ঘড়ি কিতা ব্র্যান্ডর ঘড়ি পাওয়া যায় নি না কিতা? কোন কোন ব্র্যান্ডর আছে? আপনার রোলেক্স আছে, রাডো আছে, ওমেগা আছে, আরমানি আছে। এ তো সবচেয়ে দামি ঘড়ি। তাও পাইকারি নি? জি, সম্পূর্ণ পাইকারি। পাইকারি ব্যবসা না নি? এখানে আসলে ঘড়ির ভান্ডার। আপনারা দেখেন প্রচুর ঘড়ি, কম দাম থেকে শুরু করে একদম ভালো ব্র্যান্ডের ঘড়ি সহ পাওয়া যায়। এবং ব্যবসা মনসুর ভাইরে মিস কররা নি? মনসুর ভাই গেছইন গি বলে? লন্ডন গেছইন গি? আচ্ছা, আচ্ছা। আচ্ছা, মনসুর ভাই লন্ডন গেছইন গি, মাশাআল্লাহ, শুকরিয়া জ্ঞাপন করছি। আপনে ভালা থাকবা, সুস্থ থাকবা, আর আমরার লগে যোগাযোগ রাখবা। তো যাই হোক, যোগী তাদের, ও, ব্যবসা কিলা চলের এখন? ভালা অইছে নি ব্যবসা? মোটামুটি করোনার বাদ থাকি তো উঠি গেছে না নি? উঠি গেছে। যাই হোক, এখানে পাইকারি রেটে লেডিস এবং জেন্টস, মানে জন্টিস, সব ধরনের চশমা আছে এখানে, আপনারা নিতে পারবেন। ঘড়িও আছে পাইকারি রেটে, পাইকারি রেটে নিতে পারবেন, আপনারা আসতে পারেন এখানে। তা আমরা আজকে আছি করিমুল্লাতে, করিমুল্লার কিছু দৃশ্য আপনাদের কাছে উপস্থাপন করব। চলের নি হুজুর আপনারার? হ্যাঁ, চলের তো? আচ্ছা, চলো। হুজুর, আসসালামু আলাইকুম, আপনে ভালা আছইন নি হুজুর? ও হুজুর, ভালা নি? জি, ও যায়। ব্যবসা উঠছে নি আপনারার? আগ থাকি ভালা নায় নি? আচ্ছা, আচ্ছা। ভাই সাহেব, কিতা খবর? আমরা চিনি সবরেউ, আমরা তো না, ও দেখছি, অতলা লাগি চিনি। ও তো দেখলাম আপনারে। যাই হোক, না, না ভাই, হারাইতাম নায়, বাকর লিমু। যাই হোক, আপনারা দেখেন করিমুল্লাহ মার্কেটের যে ব্যবসা প্রতিষ্ঠান মোটামুটি আগ থেকে স্বাভাবিক হয়েছে। করোনার সময় তারা খুবই কষ্টে ছিলেন, তো সব মিলিয়ে সব ব্যবসাই কিন্তু ভালো চলতেছে। ভাই, জুতার ব্যবসা চলের নি? আচ্ছা, আচ্ছা, অইলো, অইলো। ও হুজুর, তো যাই গি? যাই গি, খাওয়াইতা না তো কোনটা? ইনশাআল্লাহ, লইলিছইন নি আপনে? ভালা লাগছে নি দোকান? আচ্ছা, আচ্ছা, ঠিক। শুকরান কয়েস, মিয়া মিয়া কয়েস, হ্যাঁ? ইয়া হাবিবি, হ্যাঁ? Thank you. যাই হোক, আমরা আছি। কিতা খবর ভাই? জুতা উতা চলের নি আদ্রা? চলের না নি? মাশাআল্লাহ। যাই হোক, দীর্ঘ করোনার পর আবারও ব্যবসা ঘুরে দাঁড়িয়েছে। বিভিন্ন ব্যবসা প্রতিষ্ঠান মোটামুটি ব্যবসা হচ্ছে, কারণ দীর্ঘ সময়, দীর্ঘ লং টাইম কিন্তু তারা অনেক কষ্টে পার করতে হয়েছিল। তো আমরা আজকে একটি ভিডিও আপনাদের কাছে উপস্থাপন করছি সিলেটের ঐতিহ্যবাহী করিমুল্লাহ মার্কেটের নিচতলা থেকে। নিচতলার ব্যবসা বাণিজ্য মোটামুটি চলতেছে এবং নিচে জুতা বা বিভিন্ন ধরনের পাইকারি দোকানগুলো আছে। এসকে ভাই, কিতা খবর? ব্যবসা উঠছে নি? গতবার তাই ভালা নি? শীতর জুতা উতা না, এখন তো শীতর না, এখন গরমর জুতা। গরমর জুতা আইছে নি না, আইটেম উইটেম? ও, এগুলা নয়া নি? আচ্ছা, আচ্ছা। হ্যাঁ? বড় ডিজাইন আলা দেখা যায়, বুঝলাম না। ইটা কালার কিতা? ইটা OLA brand, brand OLA নি? তা কোন দেশি? তা বাংলাদেশি নি? হ্যাঁ, ভিয়েতনাম। আচ্ছা, আপনার এখানে তো নয়া নয়া কোয়ালিটি জুতা পাওয়া যায় সব ধরনের। হ্যাঁ। যাই হোক, আপনারা দেখেন করিমুল্লাহ মার্কেটে অনেক সুন্দর সুন্দর ডিজাইনের জুতাগুলো পাওয়া যায় এবং পাঞ্জাবির কাপড় অনেক বেশি পাওয়া যায় নিচতলায়। ভাই, কিতা খবর? ভালা আছো নি? চলের নি? আচ্ছা, প্রচুর দোকান আছে এবং টেইলার্সও আছে করিমুল্লার নিচে। আপনারা এখান থেকে পাঞ্জাবির কাপড় ক্রয় করে কিন্তু টেইলার্সের কাছে দিয়ে যেতে পারেন একদম সহজে। আপনার পছন্দের কাপড় দ্বারা কিন্তু এই পাঞ্জাবিগুলো আপনারা বানিয়ে নিতে পারেন। আমরা ছোটোখাটো করে যে ভিডিওটি দিচ্ছি, আশা করি আপনাদের সকলের ভালো লাগবে এবং আপনাদের কাজে আসবে। প্রিয় দর্শক, আন্নুর আমরা বস্ত্রালয়। কিতা খবর ভাই সাহেব? চলের নি? উঠছে তো বাজার না কিছু না নি? বাজার উঠছে। যাই হোক, বাজার কিছুটা উঠেছে। তবে আমরা এটা জানিয়ে রাখি, এর আগেও ভিডিও দিয়েছিলাম, করিমুল্লাহ নিচের মার্কেটে আপনারা পাচ্ছেন পাইকারি রেটে বিভিন্ন ধরনের পাঞ্জাবির কাপড়, প্যান্টের কাপড়, স্যুটের কাপড় সহ বিশাল এই বাজার রয়েছে। আশা করি আপনাদের জন্য, আপনাদের অবগতের জন্য আমরা অবশ্যই আপনাদের কাছে উপস্থাপন করছি ফরিদ বস্ত্র বিতান। এটা হচ্ছে করিমুল্লাহ মার্কেটের নিচতলায়। আমরা আপনাদের কাছে উপস্থাপন করছি এত সুন্দর সুন্দর দোকান, এখান থেকে আপনারা পাঞ্জাবির কাপড়। ভাই, কিতা খবর? ভালা আছইন নি? ভালা আছইন নি? কিলা চলের? নতুন কাপড় উপড় আইছে নি? তখন সময় নি। দাম সব জাতর কাপড় বাড়ি গেছে। কিতা করা, বাড়লে তো বেচতা অইবা না, বন্ধ করিলতা। না, আগর রেট অইতো নায়। আগর রেট অইবো কিলা? এখন দাম একটু বাড়ছে যেহেতু। কিতা কিতা কাপড় পাওয়া যায় আপনারার ইখানো? পাঞ্জাবি, পায়জামা, shirt, pant, suit coat পাওয়া যায় না মনে হয়? সুটকুটও আছে না নি? সব ধরনের থান কাপড় নিতে চাইলে আপনারা করিমুল্লাহ মার্কেটে চলে আসুন এবং রেডি পায়জামা, হ্যাঁ, আনরেডি সব আর রেডি পায়জামা আছে আলাদা, এটা আপনারা চাইলে ক্রয় করতে পারেন। তো যাই হোক, আজকে আমরা করিমুল্লাহ মার্কেট থেকে বুরাক ফেব্রিক্স আপনাদেরকে দেখানোর চেষ্টা করলাম যে সবার মুখে একটি কথা যে বাজার ভালো হচ্ছে এবং বাজার এগিয়ে যাচ্ছে। আপনারা যারা আনরেডি কাপড় ক্রয় করতে চান, আপনারা অবশ্যই আসতে পারেন এখানে। একই ব্র্যান্ডের নি দুইটা? হাছা নি? তা আলাদা কোনো কিছু আছে না সমানু? না, না, কাপড় তো সেমউ মনে হয় না কিতা? কিছু পার্থক্য আছে। শাখা একটাউ না নি? সুযোগ পাইলে না, না, তো এখানে করিলা না, মাঝে রাস্তা না তো। সারা নাই। এবারে 450 নি? অখন ব্যবসা উঠছে নি কিছু? এগুলা কিতা পাঞ্জাবির নি? ও যে শাড়ি লাগান লাগে। এবার নতুন কোনো ডিজাইন আইছে নি পাঞ্জাবির? কোনটা আপডেট? এটা দেখাও না। এগুলা সব আপডেট নি? এবার রোজার ঈদও পাইছি অইবো না কিতা? আচ্ছা, আচ্ছা। কাপড়র দাম বাড়ছে কিছু না নি? ভালা একটা পাঞ্জাবি করতে অইলে কত টাকার কাপড় লাগে? গজ, পিস, পাঞ্জাবির পিস 300 থাকি শুরু, 2000 পর্যন্ত আছে। 300 টাকা থেকে শুরু করে 2000 পর্যন্ত পাঞ্জাবির পিস আছে। নিতা নি একটা? হ্যাঁ। টেইলার্স নি? কোন আপার দোকান? আউকা। যাই হোক, আপনারা যারা এখান থেকে আনরেডি কাপড় কিনে পাঞ্জাবি অথবা বিভিন্ন ধরনের শার্ট, প্যান্ট বানাতে চান, এখানে টেইলার্সেরও কোনো কমতি নেই। এই দেখা যাচ্ছে সুয়েল এন্টারপ্রাইজ, আরেকদিন গিয়েছিলাম আমি। যাই হোক, আমরা এখানে দেখছি আবার শার্ট প্যান্টের দোকানও আছে। চলের নি ভাই সাহেব? চলের নি? মোটামুটি নি? এটা ব্র্যান্ডর নি? প্যান্ট উট না কিতা? ব্র্যান্ডর। যাই হোক, করিমুল্লার নিচতলায় ব্যবসা মোটামুটি চলতেছে, সবার মনেই কিন্তু আনন্দ দেখা দিয়েছে কিছুটা। যদিও করোনার সময় অনেকটা হতাশায় ছিলেন সবাই, ব্যবসায়ীরা হয়তো অনেকটা চিন্তিত ছিলেন যে আসলে শেষ পর্যন্ত কী হবে। তা আবার তারা ঘুরে দাঁড়িয়েছেন। সেটা আল্লাহ তাআলার অশেষ মেহেরবানিতে। আজাদ বস্ত্র বিতান, অনেক বড় একটি দোকান, আমরা আপনাদেরকে দেখাচ্ছি করিমুল্লাহ থেকে আজাদ বস্ত্র বিতান। কিতা অবস্থা ভাই সাহেব, চলের নি? আচ্ছা, আচ্ছা, আগ থাকি বেশি নি? আচ্ছা, যাই হোক, আপনারা দেখলেন, আমরা আজকে এটা জানিয়ে দিলাম। অনেকেই হয়তো জানেন না, করিমুল্লাহ মার্কেটের নিচতলায় যে এত পাঞ্জাবি, শার্ট, প্যান্ট, এত ভালো ভালো দোকান আছে, এত বড় বড় দোকান আছে এবং টেইলার্সের দোকানও কাছাকাছি আছে। আপনারা চাইলে এখানেই কিন্তু সব কিছু করতে পারেন। টেইলার্সের প্রচুর দোকান, আপনারা দেখেন পুরো মার্কেট ঘুরেই কিন্তু রয়েছে টেইলার্সের দোকান। এখানে কাপড় ক্রয় করে এখানেই আপনারা দিয়ে যেতে পারেন এবং ভিড় করে টেইলার্সে কাপড় বা পাঞ্জাবিগুলো এখানে বানাচ্ছেন। যারা জানেন, তারা হুজুরদের মধ্যে বেশিরভাগই কিন্তু করিমুল্লাহ মার্কেটে এসে তারা এই পাঞ্জাবিগুলো সুন্দর করে বানিয়ে নিতে পারেন এখানে কাপড় ক্রয় করে। তো আমরা আজকে এখানে আছি সুহেল টেইলার্স, এখানে একটি দোকান। আমরা একটু ওনাকে একটু জিগাই। সুহেল ভাই, ভালা আছইন নি? সুহেল টেইলার্স, কিতা অবস্থা আপনারার? আলহামদুলিল্লাহ ভাই, ভালো। ভালা আছইন না নি? ব্যবসা বাণিজ্য কেমন চলের? মোটামুটি আল্লাহর রহমতে। আগ থাকি ভালা অইছে? জি, বর্তমানে একটু ভালো। ভালা চলে না নি? আগে তো আরেকটু ভালা অইবো রোজাত মনে হয়। সামনে তো সিজন আমরা। হ্যাঁ, ভালা অইবো না নি? কতটা টেইলার্সের দোকান আছে আনুমানিক? মার্কেটে প্রায় 22 থেকে 25টা দোকান। দোকান আছে। আর এই যে তান কাপড়র দোকান কতটা অইবো? তান কাপড়র দোকান পুরা এটা নাই, তবে আরো বেশি। বেশি। 30 তনে 35টা। এই করিমুল্লাহ মার্কেটের নিচতলায় মার্কেটের বড় ব্যবসায়ী মুফতি সাহেব। মুফতি স্যার, ঠিক আছে। হাবিব সাহেব। তা হাবিব সাহেবের দোকানে আমরা দেখলাম যে টেইলার্সের ব্যবসা ভালো চলতেছে এবং এখানে যে তান কাপড়ের দোকানগুলো আছে, পাঞ্জাবি শোরুম আছে। কোন না? সালমান, ওই কর্নারের দিকে। যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি টেইলার্সের দোকানগুলো, আশা করি আপনাদের ভালো লাগবে। ওদিকে নি, ওদিকে নি। ওদিকে নি। যাই হোক, আপনারা দেখছেন করিমুল্লাহ মার্কেট। প্রবাসে, দেশে বসে অনেকেই অনেক ধরনের চিন্তা ভাবনা করেন নিজের দেশের মার্কেট নিয়ে, বা প্রবাসে বসে ভাবেন যে পাঞ্জাবি করবেন বা ভালো ভালো কাপড় কিনে শার্ট তৈরি করবেন, সেটা কোন জায়গায় পাওয়া যায় সেটা হয়তো অনেকের জানা নেই। তো আমরা আজকে এখানে আপনাদেরকে একটি পাঞ্জাবির হাউস এখানে আছে, অনেক ব্র্যান্ডের পাঞ্জাবি পাওয়া যায় এবং স্যুট ফুট সহ অনেক কিছু পাওয়া যায় এবং পাঞ্জাবি, জুব্বা, থুব, শার্ট, প্যান্ট সহ সব কিন্তু এখানে পাওয়া যায়। হ্যাঁ, তো প্রিয় দর্শক, আমরা, কিতা খবর ভাই? ভালা আছইন নি? দিলাইলাম একটা আগে। এগু কার, আপনার নি? কিতা খবর ভাই সাব, অকল চলের নি? আজ কিলা চলে, আগ থাকি ভালা নি? তে তো সব রেডি নানি না কিতা পাঞ্জাবি? এটা কিতা ব্র্যান্ড নি না আনব্র্যান্ড? সব ব্র্যান্ড নি। কত থাকি কত পর্যন্ত আছে পাঞ্জাবি আপনার? সর্বনিম্ন 1100। ব্র্যান্ড কোন কোন দেশি আছে? আমরা এটা নিজস্ব ব্র্যান্ড, আমরা নিজস্ব তৈরি করি। নিজস্ব ব্র্যান্ড মানে? নিজস্ব তৈরি করি রাখইন। আচ্ছা, ওটাও আপনারার নি? এটা আমরা, এটা আলাদা, এটা আলাদা department, tailors. Tailors. যাই হোক, তাদের নিজস্ব ব্র্যান্ডে তারা তৈরি করেন এগুলো।